บัดนี้พวกอันหัวดี หรือพวกอันมักเล่นไฮโล หรือบางพวกที่บ่เข้าใจหยัง อุ๊ย อย่าไปเด้วันอังคาร มันคร่ำ เผาบ่ได้ ผิดบ้านผิดเมือง แม่นบ่ล่ะ จั่งซั้นตั๊ว อุ๊ย ถืกวันพระ 15 ค่ำบ่ดีจักอย่าง มันว่า เนาะ โอ้ย ไปบ่ได้ เดี๋ยวนี้ผีตกป่าช้า ความนั้นความนี้ มันบ่ได้คลงคร่ำอีหยัง มา สิเผาให้ ไหม้คือเก่า จั่งซั้นแล้ว สิเอาเท่าใดพระอยู่ในนี่ บ่ให้เสียใส่ซองดอก อยู่นี่บ่ได้มาบวชมาเอาซองเด้ หมู่ภิกษุสงฆ์บวชเข้ามาในนี่ บ่ได้ว่ามาบวชเอากฐิน บ่ได้มาบวชเอาผ้าป่า บ่ได้มาเอาซองขาว บ่รับงานศพ บ่ไปไส มุ่งหน้าตรงอย่างเดียว เบิ่งดูกำลังของพวกทรงฌาน มันสิส่งพวกเจ้าได้อยู่บ่ บ่ให้สวดหยัง สูทรงฌานอย่างเดียว แล้วก็บอก อจิรัง ปัจจยังกายโย นี่ เห็นบ่นี่ บอก บอกคนเป็นพี้เด้ เอาสูไปพิจารณาเบิ่งเด้อ สังขารทั้งหลายเกิดขึ้นแล้ว หาความเที่ยงแท้แน่นอนบ่ได้ เมื่อตายแล้ววิญญาณไปปราศ หมดความรู้สึกทางกายแล้ว บ่ต่างกับท่อนไม้ท่อนฟืน ไม่ต่างจากท่อนไม้ท่อนฟืน พวกสูก็สิคือกัน เฮาก็สิคือกัน เนี่ย อจิรัง ปัจจยังกายโย อธิเสสตุโต อเปตวิญญาโณ นิรัตถัง วะ กลิงกลัง นี่เป็นบทหนึ่ง เนี่ย ที่ให้เพิ่นว่านั่น ว่าคือว่าให้เจ้าของเด้นั่น บ่ได้ว่าให้คนตาย จักบ่ล่ะ ที่ว่านั่นน่ะ แล้วต่อมาก็อนิจจา วต สังขารา วัตวายธัมมิโน อุปาทิวา นิรุชฌันติ สังขารทั้งหลาย ตลอดความคิดนึกทั้งหลาย มีความหมุนเวียนเปลี่ยนไป แต่ก็หาความจีรังยั่งยืนบ่ได้ บ่มีหยังเที่ยงแท้แน่นอน ความเข้าไปหยุดระงับในความอยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ เอิ้นว่าหยุดสังขาร เป็นความสงบอย่างยิ่ง นี่คำที่สอง ให้เขาพิจารณาตัวเขาเอง คำที่สาม สัพเพธัมมานารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นทั้งหลายแล้วนี่ บ่ควรเข้าไปยึดมั่นถือมั่น ควรปล่อยมันไปเสีย นั่นคำบาลีที่ว่าไปสามศัพท์นี่ นี่คำแปล พี่สอนคนเป็น บ่ได้สอนคนตาย คนตายแล้วนั่น มันสิเอาหยังไปสอน ก็ยังมันก็ตาย เมื่อวิญญาณไปปราศ หมายถึงตายเบิดความรู้สึกทางกายแล้ว เป็นดุจดังท่อนไม้ท่อนฟืน นี่ และบอกให้พวกเจ้า ผู้ใดว่าอัน ถ้าพวกเจ้ามั่นใจนะ ว่าบ่เป็นการเบียดเบียนทำลายผู้ใดเสียชีวิตและทรัพย์สิน เจ้าสิอยู่เชียงใหม่ เชียงราย ลำปาง ลำพูน โอ้ย บ่มีเงินเฮ็ดค่าศพดอก กูตายแล้วเฮ็ดจั่งใดนอ จ้างรถโรงพยาบาลนั่นมา 2-3 หมื่น แต่ว่าถ้าพวกเจ้าไปเผาอยู่ในบ้านพวกเจ้าเอง 2-3 แสน แม่นบ่ซั่น ต่างกันบ่ล่ะ มาหาหลวงพ่อเผาให้แหน่ บ่ยาก พระหมู่สงฆ์อยู่ในนี่ทรงฌานเป็นเบิด อาศัยกำลังฌานแล้วพาพวกเจ้าไป นี่แหละจึงบอกว่าผู้ใดสิตายก็ตายก่อนหลวงพ่อเด้อ ซ้ำหลวงพ่อมีชีวิตอยู่ ถ้าหลวงพ่อตายแล้ว ตัวไผตัวมันเด้ บ่มีผู้ใดมาว่าให้พวกเจ้าแบบนี้เด้ เนาะ หรือย่านตาย จะบอกว่าแม่ชีพวกนี้ ย่านตาย หลวงพ่อตายก่อนแล้วสิสมน้ำหน้ามัน มันสิไปฮอดไสวะ เนาะ บ่ได้ย่านเด้นี่ เดี๋ยวนี้ก็ได้เด้ กักไปโลดทันที นั่นแล้ว ซั่นแล้ว อะไรจั่งว่า บัดนี้พวกเจ้าผู้ว่าอยู่ภาคใต้ นราธิวาส เนาะ พังงา สงขลา ยะลา มา ถ้าไปเผาอยู่พุ้นมันเบิด 300,000 400,000 เหมารถมาโลด มันก็เบิด 2-3 หมื่นเท่านั้นแหละ มาฮอดนี่ เอาหลวงพ่อเผาให้แหน่ ก็เผา สิยากหยัง พวกนี้ก็ได้ธรรมะ ได้ความจริงของชีวิต พวกนักบวชทั้งหลายเหล่านี้ อีกอย่างหนึ่งก็หมู่ภิกษุสงฆ์ทั้งหลายเหล่านี้ อาศัยกำลังฌานไป ว่าไปตั๊วเนาะ นั่นแหละ บ่หาตั้งแต่ไปสวดอิหยังได้ดอก นะ บ่สวดหยังก็ได้คือเก่าหั่นแหละ นั่นแหละจั่งว่า มันก็แล้วอยู่แม่นเนาะ คือเผาได้คือเก่าแหม ไหม้อยู่เด้ เนาะ บ่ว่าอันเผามื้อนั้นมื้อนี้ หรือผู้นั้นผู้นี้บ่มา บ่ไหม้ บ่มีทางมา เผาหลวงปู่นี่ไหม้เบิด มึงสิอ้วนใหญ่ปานใดมา จั่งซั้นแหล้ว